హే హలో గైస్ వెల్కమ్ బ్యాక్ టు మై వన్స్ అగైన్ డైనో గేమింగ్ సూర్స్ టాపిక్ ఏంటంటే మీరు చూసే ఉంటుంది తమ్నెల్లో నో సౌండ్ ఎఫెక్ట్ ఛాలెంజ్. సో గైస్ ఈ వీడియో మీకు చాలా బాగా నచ్చుతుంది. అండ్ ఈ వీడియో ఈ ఛాలెంజ్ అనేది ఇంతవరకు మ్యాక్సిమం ఎవ్వరు చేయలేదు. సో మహా అయితే ఇద్దరు ముగ్గురు చేస్తుంటారు అంతేకాని ఎవ్వరు చేయలేదు గైస్ మ్యాక్సిమం తెలుగు వాళ్ళు అయితే. సో హిందీ వాళ్ళు చేసారో చేయలేదు తెలియదు నాకైతే. సో తెలుగు వాళ్ళు అయితే ఎవ్వరు చేయలేదు మ్యాక్సిమం, కానీ కొంచెం అందుకే నేను మీకు ఇంట్రెస్టింగ్గా ఉంటుందని చెప్పి ఈ వీడియో చేస్తాను. సో ఈ వీడియో మీకు చాలా బాగా నచ్చుతుంది. అండ్ మీకు ఏమన్నా ఛాలెంజ్ చేసిన వీడియోస్ కావాలంటే కింద కామెంట్ చేసండి, ఖచ్చితంగా ఆ వీడియో అయితే ప్రొవైడ్ చేస్తాను. అండ్ మీకు ఇంకా అంటే ఇంట్రెస్టింగ్ వీడియోస్ కావాలంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన బెల్ ఐకాన్ చూడండి. ఓకేనా? సో ఇంకా లేట్ చేయకుండా వీడియో అయితే వెళ్ళిపోదాం. ఓకే గైస్, మనమైతే వీడియోకి వచ్చాం. సో మన అలోక్ బాబా అయితే మనందరికీ హాయ్ చెప్తున్నారు గైస్. సో ఇంకా మనమైతే ఇదే అంటే ఫస్ట్ చెప్పాను కదా, మీ అందరికి ఫస్ట్ చెప్పాను. అండ్ టైటిల్లో చూసే ఉంటారు, తమిళలో కూడా చూసే ఉంటారు, నో సౌండ్ ఎఫెక్ట్స్ ఛాలెంజ్. సో మన మీద సౌండ్ దాంట్లో వెళ్ళిపోయి ముందు సౌండ్ ఎఫెక్ట్స్ అయితే తీయేద్దాము. సో తీయేసి ఇంకా గేమ్ అయితే స్టార్ట్ చేద్దాము. అండ్ మీరు కొంచెం సపోర్ట్ అండ్ ఇంకోటి చెప్పాలి కదా. సో మీరైతే ఎక్కువ సపోర్ట్ అయితే ఇవ్వట్లేదు, అసలు మీరు నార్మల్ సపోర్ట్ కూడా ఇవ్వట్లేదు, కొంచెం సపోర్ట్ అయితే ఇవ్వండి గైస్. అప్పుడే నేను మీకోసం ఇంకా మంచి వీడియో చేస్తాను. ఒకవేళ మీరు సపోర్ట్ ఇవ్వకపోతే నేను నాకేమీ జోష్ ఉండదు, అప్పుడు నేను కూడా అంతేమి ఇంకా అదే మీకేమీ తీసుకురావడం మంచి వీడియోస్ అంటే తెస్తాను, మరీ అంత ఇంట్రెస్ట్ ఉండదు కదా. అందుకే సో మీరు కొంచెం సపోర్ట్ చేయండి గైస్, ప్లీజ్ ఎంత రిక్వెస్ట్ చేస్తున్నా కదా, కొంచెం సపోర్ట్ చేయండి. సో ఇంతకుముందు ఒక వీడియో పెట్టిన ఒక 10 minutes 20 minutesకే 5 numbers 6 numbers చూసావు. సో ఇప్పుడు ఏమో ఒక వీడియో పెట్టిన 1 dayకే 5 numbers 6 numbers చూస్తున్నారు. ఏం చెప్తాం, అలా అయితే మారిపోయింది గైస్. కొంచెం మీరు సపోర్ట్ చేస్తారనుకున్నా కొంచెం సపోర్ట్ అయితే చేయండి గైస్, ప్లీజ్ ఓకేనా. సో నాకైతే సపోర్ట్ దొరకట్లేదు, అసలు మీరు సపోర్ట్ చేస్తారనుకుంటున్నాను. సో ఇప్పటికైనా కొంచెం సపోర్ట్ చేయండి అండ్ మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి. ఈ వీడియో ఈ బ్రో వీడియోస్ చూడరా బాగుంటాయి, చాలా కొంచెం మంచి వీడియోస్ అనేది చేస్తాడరా అని చెప్పండి. అప్పుడు వాళ్ళు కూడా చూసే అవకాశాలు ఉంటాయి అండ్ నాకు కొంచెం సపోర్ట్ అయితే వస్తుంది. సో వస్తుందా, ఇంతకుముందు 50 సబ్స్క్రైబర్స్ 100 సబ్స్క్రైబర్స్ ఉన్నప్పుడే 20-30 నెంబర్స్ అయితే చూసేవారు. సో ఇప్పుడు 143-144 సబ్స్క్రైబర్స్ ఉన్నా కూడా మినిమం ఒక 10 నెంబర్స్ అయితే చూడట్లేదు కదా. సో మీరు మంచి వీడియోస్ చేస్తున్నారు అండ్ మీరు చెప్పిన ప్రతి ఒక్క ఛాలెంజ్ యాడ్ చేస్తున్నారు కదా. ప్రతి ఒక్క ఛాలెంజ్ కావాలని చూసుకుంటే నా వీడియోస్ ప్రతి ఒక్కటి మ్యాక్సిమం అన్ని ఒక 50 సబ్స్క్రైబర్స్ నుంచి మీరు చెప్పిన ఛాలెంజెస్ అని యాడ్ చేస్తున్నాను. సో ఇంకా సోనానికి ఆపేద్దాము. సో మనకి గేమ్లోకి వచ్చాము. సో ఇంకా ఎంపైర్ తీసేద్దాము. సో మీకు ఏం సౌండ్స్ రావట్లేక చూడండి, కావాలంటే మళ్ళీ ఇప్పుడు సౌండ్స్ వేస్తాను చూడండి. సో సౌండ్స్ వచ్చేసినాక చూసుకోవచ్చు. సో సౌండ్స్ వచ్చినాయి, మళ్ళీ సౌండ్స్ ఆపేద్దాం. సో చూడవచ్చు అయితే. సో మీ అందరికీ అర్థమైంది అనుకుంటున్నాను, ఇంకా సౌండ్స్ కూడా నేను ఆపేసాను. సో మరి మీ అందరికీ అర్థమైంది అనుకుంటున్నాను, కొంచెం సపోర్ట్ అయితే ఇస్తాను అనుకున్నాను. సో ఇంకా మనమైతే ఇంకా స్టార్ట్ చేస్తాము క్లాస్ 2 డ్రాయింగ్ అనేది. సో మనకైతే కలహారి అయితే వచ్చింది. అండ్ మీరు మాత్రం ఇంకా లైక్ చేయకపోతే లైక్ చేశాను గైస్, ఓకేనా. సో ఏమన్నా ఛాలెంజ్ వీడియోస్ కంటే కింద కమెంట్ చేయండి, ఖచ్చితంగా ఆ వీడియో ప్రొవైడ్ చేస్తాను. ఇప్పటికీ నేను బోల్డ్ మంది పెట్టారు గేస్ ఛాలెంజెస్ అయిన వీడియోస్. సో అవన్నీ నేను చేశాను, ఇంతవరకు ఒక్కడు కూడా మిస్ అయ్యాను, ఒకటో రెండో మిస్ అయ్యి ఉంటుంది. ఎందుకంటే అంతమంది పెట్టినప్పుడు కరెక్ట్గా మనం గుర్తించుకోలేం కదా, అందుకే. సో మనమైతే అప్పుడే ఇద్దరైతే పడిపోయారు. సో మనమైతే వెళ్ళిపోయి వెంటనే ఇంకా వేద్దాము. సో చూద్దాం మ్యాచ్ అయితే గెలుస్తామా, అదే ఛాలెంజ్ సక్సెస్ అవుద్దా అనేది, ఓకేనా. అండ్ మీకు కూడా ఏమైనా ఛాలెంజెస్ నేర్చుకుంటే ఖచ్చితంగా వీడియో అయితే ప్రొవైడ్ చేసేయండి, ఓకేనా గైస్. బాబోయ్ నాకు వన్ ట్యాప్ వచ్చా రాదని ఒక డౌట్ అయితే వచ్చేస్తుంది ఇప్పుడైతే. నేను అంత ఇంచోలు ఉన్నా కూడా కొట్టలేకపోయానండి నూబ్ కానీ. సో బాబా ఈ చూడండి చేత్తో కొట్టేద్దామని వచ్చేస్తున్నాడు నూబ్ నా కొడుకు. ఈ నూబ్ కాడో ప్రో కాడో అర్థం కావట్లేదు బాబోయ్. ఒకటి పడిపోయింది. సో వీడికైతే ఇచ్చేద్దాం. వీడికి కూడా బాబా వచ్చేసారు, అందరూ వచ్చేసారు కదా, అందరూ అయితే వచ్చేసారు. సో ముందైతే కన్ఫ్యూజ్ అయితే చేయాలి ఇలా అయితే. సో మనం అయిపోయాము ఇంకా, ఎందుకంటే మన నలుగురు ఉన్నారు, మనం అయితే 370 ఇచ్చాము. సో సరే సార్ నువ్వు ఏమోట్లు వేయటా నువ్వు నా కొడక. సో ఇందాక వాడు చేశాడు కదా ఆరెంజ్ కలర్, ఆడిని ఎంత కొట్టినా కూడా అసలు ఆడికి బుల్లెట్ పడలేదు. నేను నూపుగానా లేకపోతే ఆడి నూపుగాడో అర్థం కావట్లేదు. అంత ఛాన్స్ కింద అలా నించో ఉన్నాడు, అంతే ఈజీగా కొట్టేవచ్చు, కానీ నేను కొట్టలేదు. అర్థం చేసుకుని నూపుగానా అని చెప్పి అంటే అప్పుడని. సో ఓకే, అండ్ మీరు మాత్రం ఖచ్చితంగా సపోర్ట్ అయితే ఇస్తారనుకున్నా గైస్, కొంచెం సపోర్ట్ అయితే ఇవ్వండి. సో ఓకేనా గైస్. సో ప్లీజ్ కొంచెం షేర్ చేయండి అండ్ లైక్ చేయండి, కొంచెము ఈ వీడియోస్ కూడా కొంచెం బాగా షేర్ చేయండి గైస్, అండ్ బాగా వైరల్ కూడా చేయండి. అప్పుడే మనం తొందరగా 300 సబ్స్క్రైబర్స్కి వెళ్తాము. ఇంకా 300 నుంచి 1Kకి వెళ్తాం, 1K నుంచి 2K,
అలా అలాగా అలా కొంచెం పెద్ద యూట్యూబర్ అయితే అవ్వచ్చు మనమైతే. సో ఎంత దారుణంగా ఉంటే సపోర్ట్ మనం అయితే అవ్వలేం గైస్, ఎందుకంటే మరి దారుణంగా అయితే ఉంది. సో సపోర్ట్ అనేది ఓకేనా, కొంచెం సపోర్ట్ ఇస్తే బాగా ఇస్తారు అనుకుంటున్నాను. ఏడు చూడండి గ్లోల్ ఎక్కడ వేసాను, ఓహో మనలో వేసింది. సో ఓకే, ఇప్పుడైతే వీడినైతే వేసేద్దాము. సో వీడినైతే మనం సక్సెస్ఫుల్గా వేసాము. సో ఓకే, అమ్మ బాబాయ్ ఈడేదో ఒక పక్క నుంచి దొబ్బుతున్నాడు. ఓకే, అరే రే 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 ఓకే వీడిని కూడా వేసాము అండ్ వీడిని కూడా వేసేద్దాం ఆగండి. సో ఓకే, డైరెక్ట్లతో వేసేసాము. నూపు కాళ్ళగా ఆడుతున్నాం మనం, ఎందుకంటే హెడ్లు పట్టుకొని మామూలుగా కొట్టేసి వేస్తాం అంటున్నాము. సో సౌండ్ లేకుండా ఆడితే నాకు కూడా కొంచెం నూపు కాకింది, ఎందుకంటే సౌండ్ ఉంటే కొంచెం బాగుంటుంది ఎఫెక్ట్ కూడా. సో పర్లేదులే ఏదైతే అవుతుంది. సో మనడైతే కింద అయితే డౌన్ అయిపోయాడు. సో ఒక్కడే సాగర్ మనైతే మెడికేట్ చేసుకుని అయితే వెళ్ళిపోదాం. అండ్ మీరు మాత్రం ఇంకా లైక్ చేసేసుకోండి. వాడి దగ్గరికి వెళ్ళేటప్పుడు ఇంకా లైక్ చేసుకోండి. అదే లైక్ చేసినా చేయలేదని ఒకసారి చూసుకోండి ఓకేనా గైస్. సో వీడిని అయితే వేసేద్దాం ఆగండి, ఇక్కడే ఉన్నాడు బాట్ గాడు. సో ఈ బాట్ గన్ వేయాలి మనం ముందు. సో ఓకే, పట్టా చేసేది పడిపోయింది. సో ఓకే, ఇంకా వీడికి అయితే రివైజ్ ఇచ్చేద్దాము. సో మనమైతే ఒక రౌండ్ గెలిచాము అండ్ అవతల కూడా ఒక రౌండ్ అయితే గెలిచారు. సో ఓకే, చూద్దాం ఎవరు గెలుస్తారండి ఇది. అండ్ ఏమైనా ఛాలెంజెస్ అని వెళ్ళి కింద కామెంట్ చేసేయండి మీరైతే ఓకేనా. సో ఇంక మనకి దాని దొరికేసింది, ఇంకా బాగా చదివింది అందరినీ. సో ఓకే, అండ్ ఏమో వద్దని చూద్దాం గైస్. ఇంకా మీరు మాత్రం కొంచెం సపోర్ట్ చేయండి, సపోర్ట్ మాత్రం మర్చిపోకండి. ఇప్పుడు అవునా అదే పాపం అనుకుంటారు ఇప్పుడు మాత్రం. సో వీడియో అయిపోయినాక ఇంకా మర్చిపోయి వేరే వీడియోకి వెళ్ళిపోతారు, లేకపోతే గేమ్ ఆడుకోవడానికి వెళ్ళిపోతారు, లేకపోతే పనులు ఉంటే పనులకి అయితే వెళ్ళిపోతారు. సో అంతే, కొంచెం సపోర్ట్ చేసేది వెళ్ళిపోను. సపోర్ట్ అంటే ఏం లేదు, లైక్ చేసేయండి. ఒకవేళ మీకు కొంచెము పాపము కొంచెం జాలి కింద అనిపిస్తే, జాలంటే కొంచెము ఏంటి అదే కొంచెం బాగా సపోర్ట్ ఇద్దాం అనుకుంటే మీరు మాత్రము షేర్స్ అవన్నీ చేయండి గైస్ ఓకేనా. ఒకవేళ నాకు టైం లేదు ఇప్పుడు ఎందుకు వీడికి ఇవన్నీ అనుకుంటే మీరు జస్ట్ లైక్ చేసి అయితే వెళ్ళిపోండి ఓకేనా గైస్. సో వీడియో కన్నా నచ్చిపోతే లైక్ డిస్లైక్ కూడా చేసండి, పర్లేదు, నేను ఏమీ అనుకోను గైస్ ఓకేనా. సో వీడియో నచ్చిపోతే డిస్లైక్ కూడా చేసండి, నేను ఏమీ అనుకోను. సో మీరు డిస్లైక్ చేసినా పర్లేదు, లైక్ చేసినా పర్లేదు. డిస్లైక్ చేస్తే ఏంటంటే ఇప్పుడు ఎందుకు చేశారబ్బా వీడియో బాగాలేదేమో, కొంచెం ఇంకా బాగా ఇంప్రూవ్ చేసుకోవాలని చిన్న ఉంటుంది. ఒకవేళ లైక్ చేస్తే అబ్బా వీడియో బాగా చేశారేమో, ఇంకా బాగా చేయాలని ఉంటుంది అంతే. సో దాన్ని మించి ఇది రెండింటికి ఏమీ లేదు ఓకేనా. సో ఓకే, మనం అయితే చూడొచ్చు మీరు మళ్ళీ ఇట్లే ఉంది. సో ఇప్పుడే సౌండ్ వచ్చింది, మళ్ళీ సౌండ్ తగ్గిపోయింది అంతే. సో మరి మీకు డౌట్ రాకూడదు కదా, ఇది సౌండ్ లేదు ఆడుతున్నారేమో అని చెప్పి ఓకేనా గైస్. సో చూద్దాం ఏమవుద్దు అనేది ఇంకా. సో ఇంకా మనమైతే రెండు మ్యాచ్ అయితే గెలిచాము, 4 కిల్స్ అయితే చేసాము. సో ఓకే, ఇంకా మా డ్యామేజ్ ఎంత ఇచ్చాము, 1842 డ్యామేజ్ ఇచ్చాము. సో ఇంకా అంతే, దగ్గర 2000 డ్యామేజ్ ఇచ్చాము. సో మనకి M4 కూడా దొరికేసింది, మంచి గన్ దొరికింది. సో మంచిగా పడుతుంది గన్ కూడా ఇది. సో బాగా కొట్టొచ్చు అంతా. నేను మిషన్ ఇక్కడైతే ఒక బాబాయ్ అయితే ఉన్నాడు. సో ఈ బాబీని అయితే వేసేద్దాము. సో ఓకే, ఈ బాబీని అయితే వేస్తాము, ఏమో చూద్దాం. అరే బాబు నా బ్లడ్ లేదు అయిపోయింది. నేను ముందే అనుకున్నాను అయిపోతాను, ఎందుకంటే బ్లడ్ లేదు కదా. ఫస్ట్ చాలా బ్లడ్ అయిపోయింది, అంతా ఇంత కాదు. ఆ నూపు గాడు అయితే చచ్చిపోయి మనం నూపు కాలం కాబట్టి ఆ పెద్ద బాట్ గాడు ఏం మనిషి అన్నాడు, నూపు నా కొడుకు అని దారుణంగా ఉన్నాడు. అడిగి అసలు గేమ్ ప్లే రాదు గైస్, ఎందుకంటే చెత్తలా కొడుకులాగా ఆడుతున్నాడు. తర్వాత మనకు గట్టిగా డ్యామేజ్ ఇచ్చాడు, ఎందుకంటే మనం ముందు పడిపోయింది. అరే బాబు ఆ నూపు గాడిలో అందరూ చచ్చిపోతున్నాం ఏంట్రా బాబు, ఏంట్రా బాబు. సో ఈ అమ్మాయి ఒక్కడితే ఉంది. సో ఈ అమ్మాయి అయినా చూద్దాం కొడుతుందో అనేది ఓకేనా. సో ఈ అమ్మాయి పేరు ఇష్యూ ఇష్యూ అర్థం కావట్లేదు. ఇష్యూ 1 ఏంటిది 1VR ఇష్యూ అంట. సో ఏం పేరులో హిందీ నేమ్స్ అన్నీ ఉంటాయేమో తెలియదు మనకు కూడా కదా. సో ఓకే, ఇద్దరిని కొట్టింది, గుడ్ సూపర్ పర్లేదు ఓడిపోయినా పర్లేదులే. సో బాగా ఆడింది, ఇద్దరిని కొట్టింది. సో ఈ నూబుగానే కొడుకుని చూద్దాము. అరే బాబు ఆ నూబుగాడు వెళ్ళిపోయాడు, అంచుకొస్తేనే నాకు కోపం వచ్చేస్తుంది, ఎందుకంటే మరి అంత నూబుగాళ్ళు మరి అంత ఎదవనా కొడుకుల దగ్గర చచ్చిపోతున్నాం మనం ఎదవల్లాగా. మనమే నూబుగాలం ఇంకా అనేవాళ్ళు కానీ ఫ్రస్ట్రేషన్ అలానే వేస్తాం అంతే. మీకు కూడా అంతే ఫ్రస్ట్రేషన్ వచ్చేస్తుంది కదా, చాలా కోపం వచ్చేస్తుంది. సో అంతే, ఇంకా మనమే వాళ్ళు అనుకుంటున్నప్పుడు వాళ్ళు కొట్టేసినప్పుడు మనం నూబుగాలు అనుకుంటాం అంతే, ఇంకేం చేయలేం. అండ్ చూద్దాం ఏమవుతుంది. వాల్ 2లో మన 2లో ఉన్నాము. సో ఏమవుతుందనేది చూద్దాము. సో ఎందుకు ఎవరు మిస్టర్ ఎర్రర్ అంట. సో మిస్టర్ ఎర్రర్ అనేవాడు 1 కిల్ చేశాడు. సో అమ్మాయి నేనే కొట్టాము 3 కిల్, అమ్మాయి ఏమైనా 3 కిల్స్, నేనేమో 4 కిల్స్ కొట్టాము అంతే. సో ఇంకా షార్ట్గా తీసాం మనము. ఇంకా MP5 పడికిరావు, ఇంకా వేస్ట్. షార్ట్ గన్ ఒక్కటే బెస్ట్ ఇంకా ఈ టైంలో అయితే. సో బాబు ఈ గెనెట్లు వేస్తున్నారు ఇలా నోపుగాలు. అరే అది దీన్ని అయితే నాకు చేస్తాం కాబట్టి. అమ్మ ఇక్కడ ఇంకోటి ఉన్నాడు, ఇంకో బాబాయ్ అయితే ఉన్నాడు. సో మనం ముందైతే దీన్ని అయితే వేసేద్దాం ఆగండి.
సో ఓకే ఫుల్ మీద ఇచ్చే వీడికి పడిపోయింది, హెడ్ పడిపోయింది, వాడికి పట్ట చేసే పడిపోయింది. సో ఓకే మనం అయితే వెళ్ళిపోదాం, ఇంకా ఇద్దరైతే ఉన్నారు కాబట్టి. సో ఆ ఇద్దరిని వేసి మళ్ళీ రౌండ్ అయితే కొట్టేద్దాం మనము. సో ముందైతే లూట్ చేద్దాం ఆగండి. సో ఓకే మనకైతే లూట్ అయితే దొరికిస్తుంది. సో వెనకాల ఇంకోటైతే కొడుతున్నాడు అని ముందైతే మనం కవర్ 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 కవర్. సో కవర్ తీసుకొని ఇక్కడైతే కొడదాం ఇన్ని. మా బాబు ఇక్కడైతే ఒక బాబాయ్ అయితే ఉన్నాడు. సో వీడిని కూడా వీడిని వేసేసి తర్వాత అన్ని అర్థం ట్రై చేద్దాము. సో ఓకేనా మా బాబాయ్, ఓకే ఈయనైతే వేస్తే మనమైతే పర్ఫెక్ట్గా. సో ఆడు ఇంకో వాళ్ళ టీమేట్ రావాలి కదా, ఆగండి ముందైతే బ్రెడ్ అయితే వేసేద్దాం మనము. రీలైట్ చేసేద్దాం. ఓకే నేను చంపేసాం. సో ఇక్కడ ఉన్నాడు అంటాడు, ఇక్కడ ఎక్కడున్నాడు? సో ఇక్కడ ఎక్కడైతే లేడు. సో మనమైతే ఇంకా వెళ్ళిపోదాము. అదే మధ్యలోకి అయితే వెళ్ళిపోదాం, జోన్ అయితే వచ్చేస్తుంది కాబట్టి. సో ఆడే వస్తాడు మళ్ళీ కాసేపు ఉన్నా జోన్ వచ్చేసరికి. సో ముందైతే మనమైతే దాన్ని చేద్దాం. ఆ నూబ్ గాడి ఇంకోటి ఎక్కువ ఉన్నాడు అనేది. సో అక్కడ ఉన్నాడేమో, ఒక గెనరేట్ టెస్ట్ చేద్దాము. టైమర్ వద్దు ఎందుకంటే నా దూరం దాకా వెళ్ళదు కాబట్టి మామూలుగా అయితే వేద్దాం. సో ఉన్నాడు లేడో చూద్దాం. లేడు, అక్కడ అయితే లేడు. సో ఎక్స్క్యూజ్ మీ, ఎక్కడున్నావురా బాబాయ్? ఏంట్రా ఇది? అమ్మ బాబాయ్ ఏంటి ఈడేంటి నాకు ఒక్క బిల్లు ఆడుతున్నాడు? అరే బాబు వన్ ట్యాప్ ఇప్పుడు ఎందుకు? అరే వన్ ట్యాప్ వద్దు. అరే అమ్మాయి సార్ బాగానే కొట్టాము. మనం వన్ ట్యాప్ ట్రై చేయకపోతే కొంచెం ఇంకా బాగా ఇది దూల కదా, మనకి 2 బుల్లెట్లు కొట్టామని చెప్పి యాక్షన్ చేయాలి కదా, అందుకే. ఓకే ఇంకా 3 రౌండ్స్ అయితే కొట్టేసాం, 3 రౌండ్స్. సో చూద్దాం ఇంకా లాస్ట్ రౌండ్ ఈ రౌండ్లో అయిపోద్దా, లేకపోతే వాళ్ళు కొట్టేసి మళ్ళీ నెక్స్ట్ రౌండ్లో అవుద్దా, ఓడిపోతామా అనేది నాకు ఫుల్ సస్పెన్స్గా అయితే ఉంది. సో ఏమవుతా చూద్దాం. ఇంకా మీరు మాత్రం ఇంకా లైక్ చేసేసుకోండి గైస్, అండ్ సబ్స్క్రైబ్ చేయండి. అండ్ కొత్తగా వచ్చినా కూడా సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆన్ చేసుకొని ఆల్ అయితే పెట్టేసుకోండి, ఓకేనా గైస్? సో చూద్దాం ఇంకా వెళ్ళిపోదాం ముందరికి. సో మీరు చూసారు కదా, ఇది కూడా చూడండి. మళ్ళీ సౌండ్ పెడతాను. సో ఓకే మళ్ళీ పెట్టాను, చూసారు కదా గైస్? సో మీకు అలా ముందే ప్రతిసారి పెడుతున్నాను నేను. సో ఓకే అండ్ ఎనిమిస్ అయితే కనిపించట్లేదు మనకైతే. మనం కిందకైతే వెళ్దాం, ఇంకా ఏం చేయలేం కాబట్టి మనైతే వెళ్ళాల్సిందే ఇంకా. సో ఎక్కడున్నారు రే? అమ్మ బాబు ఇక్కడ బాబాయ్ అయితే ఉన్నాడు. సో ఇక్కడ బాబాయ్ అయితే కొడదాము. హెడ్ పడింది. గ్లూవల్ పడే బాబు, గ్లూవల్. మా ఏంటిది ఇలా కొడుతున్నాను? అరే రే బాబు ఏంట్రా కన్ఫ్యూజ్ అయిపోతుంది. అది డౌన్ చేస్తే మిన్ అయితే. సో ఒక ఫుల్ కిల్ అయితే చేద్దాం. సో గ్లూవాల్స్ కొల్లే మనకైతే ఎక్కువ లేవు. సో వెళ్ళిపోవడం బెస్ట్. వాడు చూడండి వెనకాల దారి లేదన్నట్టు తెంగరోడ్లాగా వేసుకున్నాడు, గెన్నడు వేస్ట్ చేసుకుంటున్నాడు. మనకేమీ సంబంధం లేదు. ఇక్కడైతే నూబ్ కూడా అయితే ఉండు. సో ఈ నూబ్ కానీ వేద్దాం కానీ ముందైతే. అమ్మ పట్ట సెట్ పడింది. అబ్బా బాబు రారా రే. అరే బ్రో కొట్టు రా అది రండి కొట్టురా. అరే బాబు చచ్చిపోకండి రా ఒక్క చేతిలోనే. గ్లూవాలి రే నూబుడా. అరే బాబు గ్లూవాల్ వేసి రివైవ్ రా పోయి నాకు. ఓకే మనం రివైవ్ చేయడానికి వెళ్ళిపోదాం, మనకి సంబంధం లేదు ఎందుకంటే మనకు ఫుల్ బ్లడ్ అయితే లేదు కాబట్టి. అమ్మ బాబోయ్ ఆడొక్కడే వేసేసినట్టున్నాడు అందరినీ తింగర్లాగా. మా బాబాయ్ ఆడు మనకి అదే మనం ఇప్పుడు రివైవ్ కూడా ఇవ్వలేము ఎందుకంటే మనకి ఫుల్ బ్లడ్ కూడా లేదు కాబట్టి. మనమైతే మన గ్లూవాల్ స్కోర్ లేవు. ఇప్పుడు ఏమవుతుంది చూద్దాం గైస్. సో గ్లూవాల్ స్కోర్ లేవు మనకి, డమ్మీ కింద ఉంది. సో గ్లూవాల్స్ లేవు మనకి. అండ్ అక్కడైతే ఎనిమిది ఉన్నాడా లేడా అని నాకు ఫుల్ సస్పెన్స్ ఉంది. రే ఇప్పుడు వచ్చారు ఇక్కడికి బాబు. ఓకే పట్ట సెషన్ పడింది, కాకపోతే మనకైతే ఇది అవ్వలేదు. ఏంటి అదే కిల్ అయితే రాలేదు, షార్ట్ కిల్ అయితే. సో ఓకే సక్సెస్ఫుల్గా అదే ఏంటి నో సౌండ్ ఎఫెక్ట్స్ అయితే అదే ఛాలెంజ్ అయితే కంప్లీట్ అయితే చేసాం. సో మన ఎన్ని కిల్స్ చూపిస్తాను ఆగండి. సో ఓకే మనకైతే 10 కిల్స్ అయితే వచ్చినాయి. సో గైస్ మరి మీ అందరికీ ఈ వీడియో నచ్చింది అనుకుంటున్నాను. సో నచ్చినైతే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ చూడండి. అండ్ ఖచ్చితంగా లైక్ చేయండి అండ్ సపోర్ట్ కూడా గట్టిగా అయితే ఇవ్వండి. సో మళ్ళీ నెక్స్ట్ అంతవరకు బాయ్ గైస్, బాయ్.